ผู้ใดอยากได้เสื้อคอมเมนต์มาเด้อ เสื้อภูผาคำที่เฮ็ด เบิ่งอยู่ตามเฟซ สิแจกโตหนึ่งมื้อนี้บ่ได้ขาย เพราะว่ามันบ่มีคนอุดหนุน แล้วก็สิเฮ็ดแต่ส่ำนั้น แล้วสิซอกเงินเฮือนายทุนเพิ่น แล้วก็จะเอาไว้แจกเฮือทางกู้ภัยไทยและกู้ภัยลาวที่มาส่ง ชีวิตของท้าวภูผาหรือว่าท้าวมืดโคตรน่าสงสารเลย เดี๋ยวนี้นี่ออกจากหินเหิบกลับคืนไปสู่เมืองล่องแจ้ง แขวงไซสมบูรณ์แล้ว ไปถางหญ้าถางสวนซ่วยพ่อซ่วยแม่ เฮ็ดเสื้อออกมาขาย กะบ่มีผู้ใดซื้อซ่วย ติดหนี้นายทุนผู้ที่ลงทุนให้ก่อนตอนนี้นะ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน จะพาทุกคนไปติดตามชีวิตการเป็นอยู่ของท้าวมืด หรือว่าท้าวภูผาคำ หนึ่งในห้าคนที่ติดถ้ำแล้วเล็ดลอดออกมามีชีวิตใหม่ เพิ่นก็มีความมุ่งมั่นตั้งใจเฮ็ดเวียกเฮ็ดงานอยู่นะ แต่ว่าชีวิตของเพิ่นคือว่าบ่ราบบ่ลื่น บ่ราบบ่ลื่นคือกันกับคนอื่นๆ ที่ติดถ้ำนำกัน สำหรับชีวิตของคนอื่นนั่น ไปเฮ็ดเวียกเฮ็ดวาก็คือว่าเดินแม่นแล่นสะดวก แต่ว่ากลับกลายว่าภูผานี่เฮ็ดอิหยังก็บ่กุ้มดน เฮ็ดบ่อนนี้ได้สี่ห้ามื้อ หมายความว่ารับจ้างเร่ร่อน รับจ้างไป พอสืบมื้อสืบวันไป ล่าสุดนี่ก็เห็นเพิ่นเฮ็ดเสื้อออกมาแล้ว มาประกาศขาย ก็บ่มีผู้ใดอุดหนุน บ่มีผู้ใดซื้อซ่วยเลย บัดนี้เงินที่มาเฮ็ดเสื้อนี่ก็บ่แม่นเงินของเพิ่นเด้ เพิ่นไปกู้หนี้ยืมสินของผู้อื่นมาเฮ็ด มาผลิตออกมา ก็หวังว่าสิมีคนซื้อซ่วย และสิเอาต้นทุนไปให้เจ้าของเงิน และตนก็สิพอได้กำไรมาซื้อข้าวซื้อน้ำกิน แต่ว่าบ่ได้ บ่มีคนซื้อซ่วย จำเป็นว่าเอิ้นว่าตนเองเป็นหนี้แล้วบ่เนี่ย กำลังสิหาเงินไปใช้หนี้ แล้วจะเอาเสื้อนั่นมอบให้กับกู้ภัยไทยลาวผู้ที่มาช่วยเหลือชีวิตเพิ่นซ้ำบัดเนี่ย โอ้ เป็นตาน่าสงสารอีหลี ล่าสุดนี่กลับไปตัดหญ้าอยู่สวนพ่อสวนแม่ อยู่ทั้งข้างๆ กันกับถ้ำที่เขาเจ้าติดนั่นแหละ ท่านผู้ชมเอ้ย เรื่องราวจะเป็นแนวใด อยากให้ทุกคนไปชมภาพบรรยากาศ สีหน้าค่าตาของภูผาปัจจุบันนี้ สิเปลี่ยนแปลงเป็นคือแนวใด ให้ทุกคนไปชมคลิปนี้นำกันเลย เอาไว้เฮืออันทีมกู้ภัยไทยและกู้ภัยลาวเพิ่นสิมาเอาเครื่อง ตกแลงมาเนาะ เขาสิมาเอาเครื่องอยู่สถานที่บ้านทันไซ เมืองแจ้ง แขวงไซสมบูรณ์ อาชีพของคนที่เรียนจบแล้วบ่มีอาชีพ บ่ได้ไปเรียนต่อ สบายดีอ้าย เป็นจั่งใด ฟากไทยฝนตกบ่ ฟากลาวนี่เริ่มฝนสิตกละ อ้ายบุญเกิดตายอง สบายดี ไปสบายดีเด้อ ผู้ใดอยากได้เสื้อคอมเมนต์มาเด้อ เสื้อภูผาคำที่เฮ็ด เบิ่งอยู่ตามเฟซ สิแจกโตหนึ่งมื้อนี้บ่ได้ขาย เพราะว่ามันบ่มีคนอุดหนุน แล้วก็สิเฮ็ดแต่ส่ำนั้น แล้วสิซอกเงินเฮือนายทุนเพิ่น แล้วก็จะเอาไว้แจกเฮือทางกู้ภัยไทยและกู้ภัยลาวที่มาช่วยเนาะ เป็นส่วนของพ่อแม่อันนี้ มาบ้านได้สองมื้อ มาตัดสวนแล้วก็สิไปนอนบางค่ำอีก นอนอยู่ตามห้วยมื้อนี้บ่เข้าแล้วครับ บักหล้าหลายยันจัง บักหล้าขยันจัง บ่ขยันก็บ่ได้อ้าย เพราะว่าเฮาเกิดมาทุกข์ ต้องสู้ คันบ่สู้ก็บ่มีกิน ขนาดสู้มาปานนี้ก็ยังบ่มีหยัง ตัดแต่เช้าเนาะ เมื่อย พักเสิร์ฟน้ำมัน แล้วก็สิเซาเมื่อยหน่อยหนึ่ง เมื่อย ตัวนี้ก็ทางนี้สิเป็นอันข้างถ้ำพระเจ้าเลย นี่มันสิต่อกันเลย เพราะว่าฮูอยู่ในมันนะ มันมีเป็นร้อยเป็นพันฮู บ่นับบ่รอด มันสิต่อขึ้นกับอันผาหินตัวนี้แหละ แม่นหมด ระหว่างชายแดนบ้านท่านไฟกับบ้านภูผา บ่อนที่เจ็ดคนที่ติดในถ้ำมานะ รวมทั้งข้อยนะ ว่างๆ ก็มาเที่ยวเมืองไทย หาอ้ายแหน่เด้อ บ่มีเงินอ้าย ถ้าตกแลงมา น้องสิไป อาชีพน้องก็คนขับแมคโครเนาะ ว่ารถจก ภาษาลาวเขาสิว่ารถจก ส่งเงินก่อน เพราะว่าเฮาบ่มีวาสนาที่ไปอยู่พุ้นในช่วงนี้ เพราะว่า คือว่าแหละเฮาเนาะ เห็นบ่ทุกคน เป็นคลิปยาวๆ ความจริงแล้วภูผานี่ คลิปของเพิ่นนี่ยาวเป็น 10 กว่านาทีพุ้นใด แต่อันนี้พวกเฮาหยิบยกออกมาบางวรรคบางช่วงบางตอนที่มีคำเว้าที่สำคัญของภูผาประมาณ 3-4 นาที ก็ต้องขอขอบอกขอบใจทั้งภูผาที่ถ่ายทอดชีวิตการเป็นอยู่ปัจจุบันนี้มาให้พวกเฮาเห็นเนาะ ก็คือว่ายังขัดสนคือเก่า ยังบ่ราบบ่รื่น เฮ็ดก็ส่ำเป็นกรรมกรสืบมื้อสืบวันไป คิดอยากจะเฮ็ดเป็นพ่อค้าออนไลน์ก็เฮ็ดบ่เป็น เฮ็ดบ่ได้ คิดอยากจะผลิตเสื้อออกมาขายก็บ่มีผู้ใดซื้อซ่วย จักแม่นแนวใด คันข้อยพอมีเงินมีคำ พอร่ำพอรวยคือผู้อื่น พอมีเงินเดือนกินจักเดือนหนึ่งประมาณ 14,000 15,000 บาทนี่ ข้อยก็สิซ่วยเหลือแล้วซะ แต่อันนี้ข้อยก็บ่มีเงินคำกำแก้วขนาดนั้น อาชีพข้อยก็บ่แตกต่างจากภูผาดอก อาชีพกรรมกรหาสืบมื้อสืบวันไป ช่วงใดบ่มีงานข้อยก็ได้มานั่งเฮ็ดคลิปอ่านข่าว พอได้เงินเติมบัตรเติมเน็ต พอเฮ็ดให้จิตใจตนเองสบายอกสบายใจดีอกดีใจไป เพราะว่าเฮาก็มักทางด้านนี้ แต่ว่าทางด้านการเฮ็ดสื่อนี่มันก็บ่สามารถสิเฮ็ดให้เฮามีอยู่มีกินได้ มันแตกต่างจากคนอื่น แตกต่างจากช่องใหญ่ๆ เขาเจ้าเด้เนาะ เขาเจ้ามีผู้ติดตามหลาย ยอดเบิ่งเขาก็หลาย เขาเจ้า โอ้ เดือนหนึ่งนี่ได้หลายเด้ เกือบเป็นแสนกว่าพุ้นแหละ แสนกว่าบาท แต่เฮานี่ติล่ะ 2 เดือนสิได้ 100 หนึ่ง 2 เดือนได้ 100 หนึ่งสิ คันสิบ่ไปเฮ็ดเวียกทางอื่น สิมาเฮ็ดกินทางนี้ มันก็คือสิบ่ไหวแหละทุกคน บ่ไหว ก็เลยต้องอาศัยเอาเวียกหลักๆ พุ้นเป็นกรรมกร จอดเหล็กจอดโล ยกปอกยกปูนไป พอมีเวลาว่างเฮาก็จึงได้มาเฮ็ดคลิปอ่านข่าวแนวนี้เนาะ อันนี้คือเรื่องราวของภูผาเด้อ พ่อๆ แม่ๆ พี่น้องทั้งฝั่งลาวฝั่งไทย ผู้ใดพัดผ่านมาเห็นหน้าปกของภูผาก็เข้ามากดไลค์กดแชร์ ส่งกำลังใจให้กันแน่ท่านผู้ชมเอ้ยเนาะ ก็ฝากผู้ละหนึ่งไลค์หนึ่งแชร์ กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณาเนาะ สำหรับคลิปนี้ก็อำลาพาจากช่วงค่อยค่ำยามแลงมื้อนี้ก็แล้วกันเด้อ สบายดี